জুলুম গাইস গাইস লাইক কৰি দিবা কমেন্ট কৰি দিবা গাইস ভাল লাগিলে আৰু সাপোর্ট কৰি আছে মই অলপ ভাল লাগিব মোক অলপমান আৰু নেক্সট ভিডিও চাবি আহি আছে continue guys और एक बार ट्राई गाइस एक तो लाइक बनता है ना मेरे लिए इतना कोशिश कर रहा हूँ फिर भी नहीं हो रहा है मेरे साथ और ट्राई करता हूँ शुरू तक ही